గాయ్స్ నేనైతే ఒక దగ్గరకు పోయి వచ్చినాను. ఎందుకంటే మా చెల్లికి ఇష్టమైంది అయితే 2 ప్యాకెట్లు పట్టుకుని వచ్చినాము. అవి ఏందో మీరు లాస్ట్ వరకు చూడండి. గట్టిగా తలిగిచ్చేసాం. నాకైతే ఫుల్ ఆకలి అవుతుంది. ఇక అట్లా మెల్లగా లోపలికి వచ్చేసి మొత్తం లాడుతున్నాయి ఎడబెట్టిరని చెప్పేసి. నాకైతే ఎడ దొరకలేదు. అట్లా అని చెప్పేసి మెల్లగా మమ్మీ వాళ్ళు కూరగాయలు పోసి వచ్చినట్టు వెజిటేబుల్స్ అన్ని పట్టుకొని వచ్చేసి చూడండి. ఫ్రిడ్జ్లో అయితే పెట్టిన తర్వాత చెల్లని అడుగుతున్నా ఎడబెట్టినాం అని చెప్పేసి. శృతికి కూడా తెలియదంట మా మమ్మీని దాచిపెట్టిందంట. అయితే మా మమ్మీ వాళ్ళు వచ్చిన తర్వాత శృతి అయితే మొత్తం డివైడ్ చేసి నలుగురు కాదు గైస్, సారీ 5గురికి అయితే వేసేస్తుంది. నేనైతే ఆల్రెడీ వేసేసుకొని మెల్లగా గట్టిగా తలిగిచ్చేస్తుంది ఉల్లిగడ్డలతోని. శృతి అయితే ఇంకేసేస్తుంది. శృతి ఇంకొకటి అంటే ఇంకొకటి వేస్తుంది. ఇకంటే ఎక్కువ నారా ఇంకొకటి వేసుకో అన్నది. నేనైతే మెల్లమెల్ల ఒక్కొక్కటి తలిగిచ్చేసిన. గైస్ సూపర్ అంటే సూపర్ ఉంది. ఇంకా వీడియోస్ కావాలంటే కామెంట్ చేయండి. ప్రతి ఒక్క వీడియో అప్లోడ్ చేస్తాను మీకోసం.